헬로우! 안녕하세요! 제 축하! 큰 언니 딸! 부끄러워서 지금 자꾸 인정이에요 지금 저녁에 날씨 좀 쌀쌀해서 신척들 집 좀 놀러 가요 어머! 어머! 기다리고 싶어 잠시만 어머! 맛있었어? 예쁘다 할머니가 사셨나 보다 네, 좀 있으면 출발할 거예요 지금 기다리고 있어요 오케이, 오케이 쭈욱! 이거 지금 잠잠 좀 겨울 놀고 있어 점점 겨울 놀고 있어 점점 겨울 놀고 있어 소원 다닐고 있어 점점 겨울 놀고 있어 해주세요 수고하셨기 지금 할아버지의 집에 놀러 왔어요 봐봐요 여기 너무 귀여워요 여기 할아버지 집인데 뒤에는 나무가 많고 제가 어렸을 때 자주 와서 다 먹기도 해요 나무들 참 많이 크고 많이 변했어요 아니요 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 니은 너무 좋아요 여기 여기 너무 좋아해 진짜 다 닦고 아빠 또 옮다 너 자리 환자 높일 수 있게 아니요 할아버지 이 열매는 맛있고 달고 쫀득쫀득한 과일이에요 제가 이름은 잘 몰라요 캄보디아 이름은 아니요 그냥 이거 저도 안 좋아해 잘 좋아하시나요 앞에서 꼭 고기 꼬리 좀 엄마가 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 오해 안 돼 많이 있어요 아이패드 와드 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 엄마가 어렸을때 여기에서 컸거든요 할아버지하고 삼촌인데 친아빠 처럼 같이 자라서 네 그렇게 자랐어요 우츄 지금 애들이 뒤에 와서 공간이 넓어서 애들이 좋아해요 놀고 있어 얘들아 조는 놀지 9% 좀더 밤 stare 주 muitos 목이 얼른 닭이 arta 닭이 우리 아버지 집에 숲 놀고 이모 집으로 이모 집으로 가요 나 갈래 고생 ваши 우암 고생 많이 고생이 고생 많이 고생 많이 고생 많이 고생을 돕기 고생 고생 너무 좋은 고생 고생 4일 3일쯤이랑 같이 deport 4일쯤? 10일 쯤이야 2일쯤이야 임할 때까지는 상еч하지 않나? 이렇게 팔고 사람들이 저녁 사기도 해요 우리 마을사람들이 다 아는 사람이라서 이렇게 팔고 사람들이 저녁 사기도 해요 우리 마을사람들이 다 아는 사람이라서 우리 마을사람들이 다 아는 사람이라서 우리 마을사람들이 다 아는 사람이라서 지금 한국 다 끝나고 거의 다섯 시판에 집에 돌아가야 돼요 바이 바이